이게 애니메이션 스토리보드예요? 네. 가족물이구나. 이거 완전히 우리 집이랑 인물 구조가 똑같네? 걔네가 맨날 싸우는 것까지. 누가 우리 집을 모델로 썼나 본데? 그러게요. 근데 동영상은 안 보내주고 왜 스토리보드만 줘요? 유출 위험 때문에 그렇대요. 가서 보고 거기서 넣어야 된다는데. 그럼 순발력이 있어야겠네. 우리 집에 가서 미리 연습 좀 해야겠네요. 이따 갈비 먹으러 갈 거잖아요. 아 참. 갈비 먹죠 오늘? 장유 씨 우리 집 가는 거 되게 좋아해요. 부에 좀 찌 들어가는 것 같은데? 아닌데. 노트북 챙겨요. 말 나온 김에 미리 가서 연습 좀 하기 진짜. 거기 배역 한 사람씩 우리 식구들 대입해서 테마 효과음을 정하면 되겠다. 아 진짜! 내가 그거 하지 말랬죠? 더럽다고. 미안해요. 그 자세에 자꾸 이 방구 소리가 떠올라서. 효과음? 장유 씨 알바인데 연습 좀 해보려고. 그럼 우리가 뭘 어떻게 해주면 되는 건데? 어떻게 해줄 건 없어. 그냥 평상시대로 개판으로 싸우고 뭐 그러면 돼. 우리가 뭘 개판으로 싸우냐? 웃자고 하는 얘긴데 뭘 그렇게 정색을 하고. 사실이긴 하잖아. 이게 그냥 우리 집이 애니메이션이랑 구도가 비슷해서 순발력 기르는 거니까 이상한 배경음이나 효과음이 깔리더라도 개의치 마. 알았지? 별짓을 다 한다. 철민아, 그렇지. 무슨 소리야? 제가 깐 겁니다. 걔인데 목소리가 호랑이면 재밌을 것 같아서. 에어컨 켜시려면 이 리모컨으로 조절하시면 되고요. 가까운데 수목원 있으니까 산책하기 좋으실 거예요. 네. 감사합니다. 참, 저녁에 바베큐 하시려면 1인당 3만 원이고요. 미리 말씀해 주셔야 돼요. 1인당 3만 원이요? 애들도 다 똑같이요? 네, 학교 다니는 애들은 어른이랑 똑같이 받아요. 바베큐 좀 맛있게 안 부탁드리겠습니다. 할래요 바베큐. 왜? 펜션 오면 바베큐 해먹는 재미인데. 됐어. 안 할래요. 수고하세요. 네, 편하게 쉬세요. 안녕히 가세요. 안녕. 다들 편한 옷으로 갈아입고 와. 산책 가자. 안 들어오고 뭐해? 왜 그래 당신? 뭐가? 왜 계속 내 말을 무시해? 뭘? 바베큐? 규호까지 3만 원씩 내고 그걸 뭐하러 먹어? 산책하다 근처 맛집 가서 먹는 게 낫지. 바베큐를 먹든 맛집을 가든 내 의견을 좀 들어주기라도 하면 안 돼? 내가 투명인간이야? 누가 투명인간이래? 그럼 왜 애들도 저 여자도 다 있는 데서 사람을 그렇게 깔아뭉개? 난 이 집안에서 뭐야 도대체? 저 여자가 날 뭐라고 생각하겠어? 뭐라고 생각하긴. 근데 왜 계속 저 여자는 왜? 뭐 저 여자 앞에서 당신 좀 깔아뭉개기라도 하면 안 돼? 왜 화를 내고 난리야? 저 여자가 예뻐서 그런다. 왜? 뭐? 뭐야? 이게 무슨 소리야? 아, 그냥 효과음 깔아보는 중입니다. 왜 그런 불이란 걸 깔아? 내가 이것 하다 꼭 떨어져 죽을 것 같잖아. 죄송합니다. 뭐야? 접니다. 뭐 그런 음악을 깔아? 누가 봤으면 독약이라도 타는 줄 알겠네. 자넨 뭐 하나가 없어? 아, 아까부터 계속 서 계시길래 도움되시라고 폭포 소리 좀 깔아봤습니다. 별? 아 그나저나 이 전립선 약을 며칠 걸렀더니 또 안 나오네. 뭐야? 아, 죄송합니다. 실패하시는 것 같길래. 아이고 뭐 이러지 또. 이 자식이 남의 자리에서 뭐하고 있어? 비켜 임마. 어? 째려보긴 자식이. 너 조심해 임마. 어? 뭐야 왜 그래? 아버지. 자식이, 너 철민이 괴롭히지 말라고 내가 몇 번을 말했냐? 아야 괴롭혔어. 제가 뭘 괴롭혀요? 내가 너 철민 때리는 거 저기서 봤는데. 아이 살살 한 대 때렸는데 뭐. 너 일로 와. 너 철민이 때리면 내가 너 2배 때린다고 했지? 아, 셋, 넷, 다섯. 이러지 마세요. 또 또 그래 말아야 돼.
이씨. 자네 그런 소리 자꾸 낼래? 죄송합니다. 아 됐어. 아까 진작에는 좀 말려주지. 무슨 북소리에 왕왕왕왕 이런 거나 깔고 있냐? 죄송합니다.